안녕. 아까 여기 위에 전망대 있었고 달동네를 좀 내려와가지고 여기 이렇게 도착을 했고, 여기 있는 이 성벽이 아까 길게 늘어져 있던 어, 성벽입니다. 앞으로 돌릴게요. 네, 이렇게 여기도 지금 성벽이 쭉 이어져 있고요. 여기도 버스 돌아다니더라고요. 크게 할게요. 그리고 여기 위로 가면 전망대가 있는데, 물론 관광지 가는 길이라서 그라나다 카드 포함되는 그래서 가고 있긴 한데, 여기 위로 가면 전망대가 또 있더라고요. 뭐 지금 또 전망이 좋긴 한데 위에 가면 더 좋겠죠? 여기가 굉장히 달동네더라고요. 보니까 뭐 중국에는, 중국 홍콩인가, 거기는 더워서 달동네가 굉장히 비싸다고 들었거든요. 여기도 그런지 잘 모르겠네요. 또 하여튼 할랄 음식점 되게 많단 말이에요 여기에. 뭐 케밥, 뭐 워낙 딴 데도 많은 거긴 한데, 뭐 프랑스에서 은근히 또 레바논 음식점, 그 프랑스가 청천했었거든요. 그것도 엄청 많았었고. 근데 여기서 딱 보니까 뭔가 아랍 같진 않은데 아니, 여기서는 딱히 아랍인지는 잘 모르겠어요. 이 성벽도 그냥 뭐 벽은 다 원래 이렇지 않나? 뭐 이런 거 군데군데 이런 문양이 안 그래도 많이 봤었거든요. 가볼까? 저희가 위에가 전망대인가? 집인 것 같지? 아, 사람도 있으니까 전망대 맞겠다. 저번에 아람브라 꼭대기에서 봤을 때는 사람들이 엄청 많더라고요. 딱 거기가 아, 전망대구나 싶을 만큼. 근데 오늘 날씨가 이래가지고 뭐 전망을 제대로 볼 수 있을지 모르겠네. 아, 사이사이로 보인다. 버스 돌아다니죠. 버스가 되게 작더라고요 여기는. 버스라긴 해도 좀 애매한, 카풀하게 생겼는데. 아, 저 엄청 큰 도로가 있네. 서유럽에 있으니까 굉장히 매연간 냄새 같은 게 좀 덜했는데, 여기 그라나다 오고 나니까 살짝 매연 냄새가 좀 심한 것 같아요. 뭔가 날씨가 이래서 그런가 진짜. 하여튼 이제 관광지로 간다. 안녕.